พรหมา จะ โลกาธิปติ สหัมปติ กัตอัญชลี อัญชิวลัง อยาจัตถา สันตีทะ สัตตาปราชิกา ชาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง ครับ กราบโอกาสครูบาอาจารย์ทุกรูปนะครับผม ขอถวายความเคารพทุกรูปทุกท่านครับผม แล้วก็เจริญพรท่านปลัดจังหวัด แล้วก็ข้าราชการญาติโยมทุกคนทุกท่าน บอกเป็นภาษาลาวหรือภาษาไทยเฮานี่ เอาผสมเนาะ อาจจะมีคนที่ท่านอยู่ภาคกลางนะ แต่ถือว่าผสมกันแล้วกัน เอามือลงเลยคุณแม่ เอามืออย่างเนาะ ข้างหลังนี่บ่เห็นเนาะ ฟังแต่เสียงเอาเด้อ ฟังแต่เสียงเอา เดี๋ยวลงธรรมาสน์สิย่างไปหาอยู่ จักสิได้ลงบ่นี่ บ่มั่นใจธรรมาสน์ปานใดเด้อนี่ ตอนนี้ โอ้ยเนาะ สนุก จะแม่นให้อยู่สูงคัก ว่าเวทีหมอลำบ่โดนเว้ย ก็ดีใจคุณแม่ ดีใจหลายที่ได้มาร่วมเอาบุญกับคุณพ่อคุณแม่ที่ได้มาจำศีล ทราบข่าวจากท่านอาจารย์พระครูว่าจะอยู่กัน 3 วัน 3 วัน 2 คืน ก็มาจากทุกสารทิศในจังหวัดสารคามบ้าง ในรอบๆ บ้าง ญาติโยมทั้งหลาย ถือว่าเป็นการสะสมบุญให้กับตนเอง ปีหนึ่งครั้งหนึ่งบ้าง แต่ว่าอาตมาเชื่อว่าญาติโยมที่มานี่ก็เป็นผู้ที่มีบุญกุศลที่ได้สะสมแต่ละวันอยู่แล้ว เพราะดูจากสายตาแล้ว คุณหมอคุณแม่ทั้งหลายนี่ก็อายุหลายแล้วเนาะ สิ บอกง่ายๆ ว่าที่สิ 60 ขึ้นเลยนี่เนาะ อาจสิมี 40 แหน่จักหน่อย แต่ว่าส่วนมากก็สิเป็นผู้อาวุโส เป็นผู้มีมากบุญบารมี เป็นเศรษฐีธรรม เศรษฐีบุญ เศรษฐี เขาเรียกว่าเศรษฐีธรรม เศรษฐีบุญ เป็นผู้มีบุญ เขาว่ามีหัวใจที่เป็นทองคำอยู่ในหัวใจ เพราะฉะนั้นแล้วอาตมามองด้วยสายตานี่ก็ถือว่าหลายอยู่ แต่ว่าก็มีเด็กๆ ที่เป็นเด็กประถมมัธยมอยู่ด้านหลังก็พอเห็น ทั้งนี้ทั้งนั้นก็เอาละ ถือว่าเป็นผู้ที่มาสะสมบุญบารมีให้กับตนเอง วันนี้อาตมานำหลักธรรมชุดพระราชทาน เป็นหลักธรรมของพระบาทสมเด็จพระเจ้าอยู่หัวของพวกเฮา มันก็เป็นหลักธรรมของพวกเฮานั่นแหละ เป็นหลักธรรมที่ครูบาอาจารย์เนี่ย ที่เป็นครูบาอาจารย์ของญาติโยมสั่งสอนอบรมญาติโยมมานั่นแหละ แต่พอขึ้นไปอยู่ในมหาบรมราชวังก็เป็นพระองค์ก็เป็นของพระราชทาน ก็คืออาหารจั่งซี้ ก็อาหารอันเดียวนี่แหละ แต่พอออกจากเพิ่นก็เป็นอาหารพระราชทาน ให้เข้าใจง่ายเด้อคุณแม่ ว่าห้วยหลักธรรมพระราชทาน มันเป็นหลักธรรมหยัง มันสิสูงบ่ คือจั่งใดสิว่าไปเด้ มีแต่ข่อยละสูงกว่าหมู่ตอนเนี้ย นั่งอยู่บักสูงตอนเนี้ย แต่ว่าหลักธรรมของพระองค์เนี่ย เป็นของที่พระองค์นี่ปฏิบัติพร้อม นำไปปฏิบัตินำ แล้วก็เห็นว่าดี เห็นว่าเหมาะสม ข้าราชบริพารในวังเพิ่นก็มีการฝึกปฏิบัติกัน ฝึกปฏิบัติแล้วก็ได้บุญได้กุศล แล้วก็ฝึกปฏิบัติหลายๆ สาย หลายๆ ครูบาอาจารย์นั่นแหละ เพราะการปฏิบัติธรรมเนี่ย ยิ่งปฏิบัติมาก ยิ่งมีครูบาอาจารย์มาก ญาติโยมก็ยิ่งมีปัญญาหลาย เพราะครูบาอาจารย์เนี่ยแนะนำในทางที่ดีเท่านั้น มีมากเราก็ได้มีปัญญามากนั่นเอง วันนี้ก็เหมือนกัน ญาติโยม หลักธรรมของพระบาทสมเด็จพระเจ้าอยู่หัวนี่ หลักธรรมชุดพระราชทานนี่ ก็สิได้นำมาเว้าสู่ญาติโยมฟัง ให้ไปเสริมจิตเสริมใจเจ้าของเพิ่มเข้าไปอีกนั่นแหละ เฮามีบุญหลายอยู่แล้วนะ บัดได้ยินคำแรกปั๊บนี่ เดี๋ยวคุณแม่ก็สิว่า ห้วย ผู้ข้าก็เฮ็ดมาแต่โดนแล้วเด้ แบบนี้สิว่าเด้ แม่นบ่คุณแม่ เป็นต้นว่าเบื้องต้นของหลักธรรมพระราชทานเนี่ย ธรรมนาวาวังเนี่ย ของพระบาทสมเด็จหัวนี่ เพิ่นมีแนวทางขั้นต้นเนี่ย คือให้พวกเฮาเนี่ย ระลึกถึงพระพุทธ พระธรรม พระสงฆ์ ระลึกถึงพระพุทธ พระธรรม พระสงฆ์พุ้นแหม ถามว่านั่งอยู่นี่เนี่ย ไล่ตั้งแต่ประธานใหญ่เพิ่นเนี่ย ท่านปลัด เพิ่นก็ระลึกคือกันนั่นแหละ พระพุทธ ธรรม พระสงฆ์ พ่อแม่ คุณแม่ คุณยายอยู่นี่ คุณพ่อ คุณตานี่ ก็สิระลึกอยู่ตั๊วเนาะ หรือว่าพวกเจ้าบ่ระลึกพระพุทธ ธรรม พระสงฆ์นี่ ระลึกเด้เนาะ ระลึกทุกคนนะ แม้แต่ครูบาอาจารย์นั่งอยู่นี่ เพิ่นก็ระลึกคือกัน เด็กน้อยหัวเท่าบ่าแข้งเขาก็ระลึกนั่นแหละ พระพุทธ พระธรรม พระสงฆ์ แต่ว่าคุณแม่ ธรรมานาวังเนี่ย เพิ่นบ่ให้ระลึกนึกถึงพระพุทธ พระธรรม พระสงฆ์ เฉพาะที่พวกเจ้ามาเข้าวัดเข้าวา หรือเฉพาะที่พวกเรามาจำศีล 8 ศีล 15 ค่ำ เพิ่นมีแนวทางให้พวกเราทั้งหลายนี่ระลึกทุกขณะจิต ระลึกทุกขณะเวลา ระลึกทุกขณะที่เจ้าเฮ็ดการเฮ็ดงาน เจ้าไปเกี่ยวข้าว ไปทำนา ไปปลูกมัน ไปปลูกมันแกวนี่ สารคาม มันแกวหยังตะเภานี่ ดังคือหยังตั๊ว บ้านข้อยอยู่โนนศิลา ข้อยต้องมาซื้อมันแกวตะเภาอยู่แถวบรบือนี่กินกัน ตั้งแต่เป็นเด็กน้อย อีพ่ออีแม่พามาอำเภอเกษตร อำเภออิหยัง บ่ใช่ อำเภอเกษตร พามา ก็แวะซื้อมันแกวตะเภานั่นแหละ อยู่แถวบรบือนั่นแหละ กับบ้านไผ่ บ้านอาตมาอยู่บ้านไผ่ตะกี้ แต่ว่าเดี๋ยวนี้มันขึ้นอำเภอโนนศิลา มันแยกออกไปเป็นอำเภอโนนศิลา แต่บ้านพ่อนี่อยู่บ้านไผ่ อำเภอบ้านไผ่ จังหวัดขอนแก่น เนี่ย สำเนียงแบบนี้เนี่ย คนขอนแก่น บ่แม่นคนสารคามเด้คุณแม่ คนขอนแก่น เพราะฉะนั้นเนี่ย เจ้าปลูกมันแกว เจ้าปลูกมันสำปะหลัง เจ้าเฮ็ดหยังก็แล้วแต่เนี่ย หลักการเพิ่นให้ท่องจังซี่เด้ ให้ระลึกซี่เด้คุณพ่อ สมมุติว่าเจ้าปั้นข้าวคำหนึ่งเนี่ย ปั้นข้าวเหนียวเฮานี่ จกข้าวเหนียวปั้นปั๊บเนี่ย พุทโธ เม นาโถ พุทโธ เม นาโถ คุณแม่ เคยได้ยินบ่คุณพ่อ พระพุทธเจ้าเป็นที่พึ่งอันประเสริฐของเฮา สมัยตะกี้เนี่ย ข้อยเป็นเด็กน้อยก็ดีเนี่ย พ่อใหญ่เนี่ย ข้อยนี่เป็นเด็กน้อยคนเดียว ลูกหลานในบรรดาลูกหลานของพ่อใหญ่ข้อย เดี๋ยวนี้ลาวไปสวรรค์แล้วแหละ พ่อใหญ่สิงห์ สุสงครามนี่ก็ได้ ลาวก็ตายอายุ 86 ปี เข้าวัดเนี่ย ลูกหลานทั้งเบิดลาวเนี่ย มีหลานชายห้าคน ลาวสิเอิ้นแต่บักจิตนี่แหละ ชื่อเล่นข้อยชื่อบักจิต บักจ้อย บักแหง สมัยเป็นเด็กน้อย เอิ้นไปวัดตลอด เอาเสีย ลาวไปจำผ้า ไปจำศีลแปดอยู่ในวัดนี่พอ ลาวสิเอาให้ข้อยนี่ไปแบกไอ้เสื่อ แบกหมอน แบกหยังไปหาลาวอยู่นำวัดตลอด ลาวก็สิสอนให้กราบคือกัน กราบพระข้อยก็บ่ฮู้ดอก ข้อยก็กราบตามภาษาเด็กน้อยนั่นแหละ แล้วก็เอามือกราบลงไป กราบระลึกถึงคุณพระพุทธเด้อ เอาพุทโธ เม นาโถ กราบลงไป พระพุทธเจ้าเป็นที่พึ่งประเสริฐของเจ้า เอากราบครั้งที่สองก็ธัมโม เม นาโถ ว่าซั่นว่า กราบครั้งที่สามก็สังโฆ เม นาโถ กราบลงไป อีสานบ้านเฮาเป็นจั่งซั้น แต่ว่าบทนี้เนี่ย คุณพ่อคุณแม่ กลายเป็นบทที่มีความศักดิ์สิทธิ์ในใจ กลายเป็นบทที่เฮามีสติได้นี่ ต้องเอาไประลึกอยู่ตลอด มันเถาะ อย่าระลึกเฉพาะที่เฮากราบพระ ต้องระลึกตลอด บัดนี้ตลอดแบบใดข้อยว่า จกข้าวคำหนึ่งก็พุทโธ เม นาโถ พระพุทธเจ้าเป็นที่พึ่งอันประเสริฐข้าพเจ้า ก็กินไป จกคำที่สองก็ธัมโม เม นาโถ พระธรรมเป็นที่พึ่งอันประเสริฐข้าพเจ้า ก็กินไป จกอีกครั้งที่สามก็สังโฆ เม นาโถ พระสงฆ์เป็นที่พึ่งอันประเสริฐข้าพเจ้า ก็กินไป จกกินอีกก็พุทโธ เม นาโถ อยู่หั่นน่ะแหม แม่ใหญ่ จกข้าวป้อนหลานก็เอาพุทโธ เม นาโถ เด้อบักหล่าเด้อ พระพุทธเจ้าเป็นที่พึ่งข้าพเจ้า เอาให้หลานกิน เอาให้อีกคนก็ธัมโม เม นาโถ จั่งซี้ ฝึกใจให้เฮาเนี่ย ฝึกใจให้เฮาเนี่ย ระลึกถึงชื่อพระพุทธ พระธรรม พระสงฆ์อยู่ตลอดเวลา คุณพ่อคุณแม่ เว้าง่ายๆ ว่าตกใจขึ้นมาก็พุทโธ เม นาโถ พระพุทธเจ้าเป็นที่พึ่งข้าพเจ้าเลยนะ เดี๋ยวนี้เจ้าตกใจ เจ้าตกใจแบบใดล่ะบัดนี้ เวลาเจ้าตกใจมา เจ้าเอิ้นชื่อพระพุทธเจ้าบ่ ฮะ บ่แม่นสิตกใจมาก็ปุ๊บ พู้นล่ะ ไปชื่อหยังก็บ่ฮู้เด้อ ข้อยบ่อยากเว้าเลยชื่อหยังเนี่ย มันสิมีหลายชื่ออยู่ดอกมันเถาะ เพราะฉะนั้นนี่แม่ เฮ็ดจั่งใดก็ได้ หลักการของหลักธรรมพระราชทานนี่ เพิ่นให้เฮาเนี่ย ระลึก ระลึกตลอดเวลา ในขณะที่เข้าห้องน้ำก็ระลึกได้ คุณพ่อคุณแม่ เราไปนั่งในห้องน้ำก็นั่งถ่ายไปก็ พุทโธ เม นาโถ พระพุทธเจ้าเป็นที่พึ่งอันประเสริฐพระเจ้า จั่งซี้ อาตมานี่ทำเด้นี่ บ่แม่นว่าบ่ทำเด้นี่ คือเข้าห้องน้ำ อาบน้ำ สรงน้ำ ฉันข้าว เฮ็ดนั่นเฮ็ดนี่ นั่งรถไอ้มาเนี่ย นั่งรถจากร้อยเอ็ดเนี่ย มาสารคามเนี่ย ไปแวบอยู่หอโบสถ์หอเวรนี่กัน ท่านผู้การก็ให้ไป เนี่ย ให้ไปยืนอยู่สกายวอล์กหรือหยังก็ไอ้ที่มันเป็นสูงๆ แล้วก็ข้างล่างเนี่ยเป็นกระจกนี่แหม เดี๋ยวลงไปสูงๆ แหม ข้อยก็ ข้อยฝึกตลอดเนาะ ถ้าบ่ได้ฝึกนี่หัวใจวายตายเด้ ข้อยฝึกข้อยก็เอายืนก็เหลียวเบิ่งก็เอาพุทโธ เม นาโถ ทำท่ายิ้ม หัวใจก็ปึ้งกับผลทั้งหมดทั้งโขนะ มันสิเป็นจั่งซั้น เพราะฉะนั้นแล้วนี่คุณพ่อคุณแม่เด้อ ต่อไปนี่เจ้าอยู่นี่อีกมื้อหนึ่งเนี่ย หลวงพ่อลาวบอกว่ามื้ออื่นสามมื้อ มื้อนี้มื้อที่สอง ฟังเทศน์มื้อนี้ข้อยแล้วนี่ ฝึกท่องไว้ ฝึกรำลึกไว้เลย พวกเอามือนี่ประกบหัวใจไว้นี่ พุทโธ เม นาโถ พระพุทธเจ้าเป็นที่พึ่งอันประเสริฐข้าพเจ้า ธัมโม เม นาโถ พระธรรมเป็นที่พึ่งอันประเสริฐพระเจ้านี่ สังโฆ เม นาโถ พระสงฆ์เป็นที่พึ่งอันประเสริฐข้าพเจ้า ว่าไป ว่าชื่อนี้ไปบ่อยๆ ย้ำๆ บ่อยๆ ไป จิตใจเราเนี่ยมันสิมีความสุข มีปีติ มีความสุขเกิดขึ้น ถ้าเจ้าไปเอิ้นชื่อผัวกับเมียของนี่ บางเทื่อมันชื่อละซังนั่นว่าไปเด้ สิไปเอิ้นชื่อผัวก็สิซังผัวนี่ มันบ่ถืกเด้ แม่นบ่ล่ะ เอิ้นชื่อเมียก็สิซังเมีย อยู่กันมาโดนแล้วบ่เอิ้นชื่อดอกพวกนี้ซะดอก เอาชื่อพระพุทธเจ้า เอาชื่อพระธรรม เอาชื่อพระสงฆ์ไปเอิ้น ไปเอิ้นให้ใจเฮาเนี่ยมีแฮงใจ เฮ็ดได้บ่คุณพ่อคุณแม่ บ่ยากเด้นี่ เฮ็ดได้บ่ บ่ต้องไปนั่งหลับตาก็ได้เด้นี่ ท่านว่ามื้อแลงมาฟังเทศน์ไปแล้วนี่ เจ้านั่งจับกลุ่มกันก็เว้าเลย เว้าต่างคนต่างเว้าเลย พุทโธ เม นาโถ พระพุทธเจ้าเป็นที่พึ่งข้าพเจ้านี่ ยายๆ เจ้าว่าหยัง หยัง เจ้าก็ระลึกไปนี่ ให้มันจิตใจมันซ่ำชื่นชุ่มชื่นไป เพื่อประโยชน์อะไรคุณพ่อคุณแม่ อายุเรามากแล้ว ตอนนี้นี่คุณพ่อคุณแม่ทั้งหลายนี่ ถามใจเจ้าของเบิ่งว่า ถามใจลงไปลึกๆ นี่ว่า ตอนนี้นี่ ใจของเราเนี่ย ความรู้สึกของเฮาเนี่ย มันไปผูกติดกับอีหยังตอนเนี้ย มันผูกติดกับอะไร ใจของคุณพ่อคุณแม่ความรู้สึกเราเนี่ย มันมีพระพุทธพระธรรมพระสงฆ์เนี่ยผุดขึ้นมาบ่ แต่ละ 1 นาที 2 นาทีเนี่ย คุณพ่อคุณแม่มาจำศีลภาวนาอยู่นี่ 2 มื้อ 2 คืนเนี่ย มันมีชื่อพระพุทธพระธรรมพระสงฆ์เนี่ยขึ้นมาในความรู้สึกเฮานี่จักเทื่อ มันขึ้นมาจักเทื่อ มันขึ้นมาตอนที่คุณพ่อคุณแม่ไปกราบพระทำวัตรเช้าทำวัตรเย็นบ่ ถ้าขึ้นมาช่วงนั้นนี่ไม่ทันนะคุณพ่อคุณแม่ บ่ทันการ ต้องให้มันขึ้นมาทุกขณะความรู้สึก เฮาทำวัตรเย็นสวดมนต์ไปแล้ว ออกไปก็ต้องมีพุทธ พุทธ พระธรรมพระสงฆ์หล่อเลี้ยง พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ หล่อเลี้ยงเฮา หลับไปก็หลับด้วยอำนาจของพระพุทธพระธรรมพระสงฆ์ ฝึกใจให้รำลึกไปกับพุทโธ เม นาโถ ก่อนสินอนเนี่ย คุณแม่ เจ้าอย่าเพิ่งหลับตานอนเด้อ ก่อนเฮาสินอนเนี่ย ค่อยๆ ระลึกถึงเนี่ย เอาหัวลงหมอนไปเนี่ย พุทโธ เม นาโถ พระพุทธเจ้าเป็นที่พึ่งอันประเสริฐของข้าพเจ้า ว่าหวานๆ เจ้าอย่าว่าแฮงเด้อพ่อใหญ่ บ่ไปว่าแฮงคือด่าลูกด่าหลานเจ้าบ่ได้เด้ เฮาต้องว่าหวานๆ ไว้ ให้มันไพเราะ เพราะว่าใจนี่มัก เขาเอิ้นมักคำอ่อนหวาน ใจเฮาเนี่ยมันเป็นของที่ประเสริฐ ใจของเราเป็นของที่ประเสริฐ ชอบความสุขใจ อันใดที่เป็นเว้า มีพระเว้าม่วนๆ มีคนเว้าม่วนๆ นี่ใจนี่มันแช่มชื่น แต่ท่านบางคนไปมักคนป้อย คนนี่ คนว่า คนนี่ บางคนมักเนี่ย อันนั้นแสดงว่าใจผิดปกติ แม่นบ่ล่ะคุณแม่ แม่นบ่ เพราะฉะนั้นเฮาปลอบใจเฮาเลยก่อนนอนนี่ พุทโธ เม นาโถ เอามือลูบหน้าอกพอ แม่เด้อ นั่งฟังเนาะ เอามือลูบหน้าอกเด้อ เจ้าจะไปลูบหน้าผากเด้ นอนมือก่ายหน้าผากลูบอยู่หั่นแล้ว โอ้ ย มันจั่งใด๋ จั่งซั่นบ่ได้เด้คุณพ่อคุณแม่ อันนั้นนี่บ่ไหวดอก นอนบ่หลับแน่เจ้าอะ เจ้าต้องเอามือลูบประคำหน้าอกไว้นี่ โอ้ย พุทโธ เม นาโถ พระพุทธเจ้าเป็นที่พึ่งอันประเสริฐของข้าพเจ้า ธัมโม เม นาโถ พระธรรมเป็นที่พึ่งอันประเสริฐของข้าพเจ้า สังโฆ เม นาโถ พระสงฆ์เป็นที่พึ่ง ว่าไปเรื่อยๆ จนฮอดหลับไป ตอนเราว่าเทวดาก็สรรเสริญ ภพภูมิต่างๆ ก็ได้บุญจากพวกเรา เพราะการเอ่ยชื่อของพระพุทธานุสตินี่ ธัมมานุสติ สังฆานุสตินี่ เป็นการระลึกชอบ เป็นการระลึกที่เป็นสัมมาทิฏฐิ คุณพ่อคุณแม่ หลับไปใจเฮาก็มีความสุข ฝันไปก็ได้นึกถึงชื่อพระพุทธ พระธรรม พระสงฆ์ในความฝัน เอาให้เป็นแบบนั้นให้ได้ อาตมาทุกมื้อนี่ฝันไปยังไปท่อง ยังไประลึกถึงพุทโธ ธัมโม สังโฆในความฝัน ตื่นขึ้นมา ตื่นขึ้นมานี่อย่าเพิ่งไปหยิบโทรศัพท์ อย่าเพิ่งไปว่านั่นว่านี่ อย่าเพิ่งลุก ตื่นขึ้นมาตั้งสติ นั่งตรงๆ นั่งระลึก ระลึกถึงพระพุทธ พระธรรม พระสงฆ์ตอนตื่นขึ้นมาด้วย คุณพ่อคุณแม่ เด้อ ตื่นขึ้นมานี่ตั้งใจนั่งแล้วก็ระลึกเลย พุทโธ เม นาโถ พระพุทธเจ้าเป็นที่พึ่งอันสูงพระเจ้า ธัมโม เม นาโถ พระธรรมเป็นที่พึ่งอันสูงพระเจ้า สังโฆ เม นาโถ พระสงฆ์เป็นที่พึ่งอันประเสริฐพระเจ้า ระลึกจัก 2-3 นาที คุณพ่อคุณแม่เด้อ ระลึกถึง 2 ถึง 3 นาทีก็ได้ ฝึกใจให้ระลึกคุณงามความดีก่อนเฮาจะไปทำงาน ก่อนเราจะไปทำอะไรก็แล้วแต่เนี่ย ขอเอาดีไปต่อดี โบราณมันว่าซั่นเด้ ให้เอาใจมันดี ถ้าใจเราดี ตื่นขึ้นมาใจเราดีเนี่ย เอาดีเสพดีแล้วเนี่ย ใจดีนี่ มันสิไปเฮ็ดอิหยังก็ดี สิไปสอนลูกสอนหลานก็ดี สิไปทำงานก็ดี สิไปเฮ็ดไร่เฮ็ดนาก็ดี สิไปเฮ็ดอาหารการกินก็ดี เนี่ย ฝึกอย่างนี้เรื่อยๆ คุณพ่อคุณแม่ มันจะเป็นการฝึกให้คุณพ่อคุณแม่มีสติ เนี่ย ฝึกสติได้นี่ เนี่ยเขาเรียกฝึกสติ เนี่ยเขาเรียกพุทธานุสติ ภาษาบาลีเขานั่นน่ะ การระลึกถึงพระพุทธเจ้า ธัมมานุสติ การระลึกถึงพระธรรม สังฆานุสติ การระลึกถึงพระสงฆ์ พระบาทสมเด็จเจ้าอยู่หัวเพิ่นนี่ตื่นขึ้นมานี่ ตื่นจากบรรทมเพิ่นสิแซวเด้ มีคนในวังมาเขาบอกว่า พระองค์ตื่นบรรทมขึ้นมาปั๊บแซวแล้ว อ้าว พุทโธ เม นาโถ กันหรือยัง เนี่ย แซวข้าราชบริพาร วันพระนี่ 8 ค่ำ 15 ค่ำ วันสำคัญนี่ พระองค์นี่เดินเวียนประทักษิณเด้ เดินเวียนประทักษิณต้นพระศรีมหาโพธิ์นี่ ที่ทรงปลูกเองกับสมเด็จพระราชินีในวังเนี่ย เดินประทักษิณ พุทโธ เม นาโถ พระพุทธเจ้าเป็นที่พึ่งอันประเสริฐพระเจ้า พระองค์ก็เดินพาพระราชินี พาข้าราชบริพารนี่เดินประทักษิณ รำลึกนึกถึงคุณพระพุทธ พระธรรม พระสงฆ์เด้คุณแม่ เห็นบ่ อันเนี้ยเขาเรียกว่าหลักธรรมชุดพระราชทานขั้นพื้นฐาน ซึ่งเป็นคำเว้าง่ายๆ ที่คุณพ่อคุณแม่ชาวจังหวัดมหาสารคามเนี่ย อาตมาเชื่อว่าครูบาอาจารย์ท่านก็อบรมอยู่แล้ว แต่ว่าขอให้เฮาเนี่ยไปทำ ไประลึกทุกขณะเวลา นั่งรถนั่งลาไป นั่ง เว้าภาษาบ้านข่อยเนาะ ข่อยก็ได้ยินหลายเด้เขาว่า พ่อออกแม่ออกไปจำศีลอยู่วัด เจ้าไปเฮ็ดหยังกัน ผู้เฒ่าบ้านข่อยไปคุยกันนะ โอ้ย จักสิเว้าหยังเนาะสูเนาะ กูก็ไปเว้าพื้นผู้นั้นผู้นี้แล้วเนาะ ว่าซั่นว่า ผู้เฒ่าผู้บ้านข่อยนั่นน่ะ สิผู้ชายก็สิบ่หลายเด้ แม่นบ่ ปกติผู้ชายบ่หลายเด้ จำศีลแปดนี่น้อย แต่ผู้ย่าผู้ญิงนี่ ผู้แม่ผู้แม่ใหญ่นี่หลายแฮง บ้านข่อยนี่ บ้านถนนงาม โนนศิลานี่ ทางวัดศิลป์แน่นี่ โอ้ย ผู้เฒ่าผู้แก่ผู้ญิงนี่บัก 30 แต่ผู้ชายประมาณห้าคนนี่แหละ เพิ่นก็สิไปจับกลุ่มกันแล้ว เป็นแต่ลูกสาวหลานเป็นจั่งใด อีนั่นเป็นจั่งใด เพิ่นว่าไปบัด หลังจากทำวัตรเย็นแล้วแหม อยู่นี่เป็นบ่ อยู่นี่บ่เป็นเนาะ คิดว่าอยู่นี่คือสิบ่เป็นเนาะ อยู่นี่นี่ก็สิคือกันละ พ่อใหญ่ลาวว่า อันมีน้อย มีน้อย แต่ว่ามื้อนี้ฝาก ค่ำนี้ฝาก ข่อยบ่มาเว้าอีหยังเด้ มาแต่ไกลเด้ คุณพ่อคุณแม่ มาแต่อยุธยาเนี่ย